Go here, what can I get? నేను ఇక్కడికి వెళ్తే నాకేమి దొరుకుతుంది? If I take this job, what can I get for me and my family? ఈ ఉద్యోగం నేను పొందితే నాకు నా కుటుంబానికి ఏమి లభిస్తుంది? If I go to this country, what can I get for me and my family? నేను పలాని ఈ దేశానికి వెళ్తే నాకు నా కుటుంబానికి ఏమి వస్తుంది? If I become friends with this influential person, what can I get for myself? ఈ ప్రఖ్యాతి గాంచిన వ్యక్తితో నేను స్నేహం ఏర్పాటు చేసుకున్నట్లయితే నాకు ఏమి లభిస్తుంది? If I watch this movie, shall I get some pleasure for myself? లేదా ఈ సినిమా నేను చూస్తే నాకు ఏదైనా సంతోషం కలుగుతుందా? And when such a person becomes a Christian, అలాంటి వ్యక్తి క్రైస్తవుడైతే he thinks, now I got God, what can I get from God for myself? అప్పుడు ఏమంటుంది, ఆ దేవుని నేను పొందాను, దేవుని నుంచి నేను ఏమి పొందగలుగుతానని ఆశిస్తాడు. There are preachers who tell them, చూడండి మన బోధకులు కూడా అలాగే చెప్తూ ఉన్నారు, you can get money from God, దేవుని నుంచి నువ్వు డబ్బులు పొందగలుగుతావు, healing from God, నువ్వు ఆయన నుంచి స్వస్థత పొందగలుగుతావు. You give to God, he'll give you 100 times back. No, devuni kista hai na 100 shat 100 ki 100 palu tirigistano. Then any marwadi would be glad to give his money to God. Aithe ye marwadi aina devuni ki vadani santoshistadu. No bank will give you 100 times what you give them. Ye bank aina nu ichinaniki 100 palu tirigi ichedi ledu. Is this Christianity? Christavyam ante ida ana? It's the opposite of Christianity. Christavyaniki vyatirekamainatundi idi. True Christianity, I don't think what I can get from God. నిజమైన క్రైస్తవ్యము అనగా దేవుని నుంచి నేను ఏమి పొందుతానని ఆశించడం కాదు. Not what is the maximum I can get in my earthly life from God. దీలో ఈ జీలోక జీవితంలో దేవుని నుంచి ఎంత పెద్ద మొత్తాన్ని నేను పొందగలుగుతాను అని తలంచడం కాదు. But in my one earthly life, what is the maximum God can get from me? కానీ ఈ లోక జీవితంలో దేవుడు అత్యధికంగా నా నుండి ఏమి పొందగలుగుతాడు? When you begin to think like that, then God is in the center of your life. అలా నీవు ఆలోచించడం ప్రారంభిస్తే ఇక దేవుడు నీ జీవిత కేంద్రం అవుతున్నాడు. Lord, if I move my residence to that place, will that enhance and promote your kingdom more? దేవా నేను పలాని చోటికి పలాని గృహంలోనికి మారినట్లయితే నీ రాజ్యము వ్యాపింప చేయడానికి కారణమవుతుందా? What can I sacrifice? నేను ఏది సమర్పించుకోగలుగుతాను? So that God can get something out of my one earthly life. నా ఈ లోక జీవితం నుండి దేవునికి ఏది చెందుతూ ఉంది? I remember hearing a little one line of one verse of a poem. ఒక గేయములో ఒక ఒక లైన్ మాత్రం నాకు జ్ఞాపకం ఉంది. Not what you gain, but what you give is the measure of the life you live. Measures the worth of the life you live. నీవు ఎంత ఇచ్చావని కాదు, నీవు ఎంతగా వినియోగించుకున్నావో, నీ జీవితం హెచ్చించావో, అది నీ జీవిత కొలతను కొలుస్తుంది. I want to say to all of you, మీ అందరితో నేను చెప్తాను, don't measure your life by how much you have earned. నీవు ఎంత సంపాదించావనే దానితో నీ జీవితాన్ని పోల్చవద్దు, కొలవద్దు. Degrees, డిగ్రీ చదువులు, మనీ, ధనము, ఆనర్, గౌరవము, ఫేమ్, ప్రఖ్యాతి, at the judgment seat of Christ you will find all those things are worth nothing. యేసు క్రీస్తు యొక్క న్యాయ సింహాసనం పైన నువ్వు ఎదుట చేరినప్పుడు అవన్నీ కూడా వ్యర్థమైన సంగతి నువ్వు కనుగొంటావు. Measure your life by how much you have sacrificed. నువ్వు ఎంత సమర్పించుకుంటూ ఉన్నావో దానితో నీ జీవితాన్ని కొలిచి చూడు. How much you have lived for God and for others. దేవుని కొరకు నువ్వు ఎంత జీవిస్తూ ఉన్నావో, ఇతరుల కొరకు ఎంత జీవిస్తూ ఉన్నావో. By how much you lost in your life because you lived for God. దేవుని కొరకు నువ్వు జీవించడం ద్వారా నీ జీవితంలో ఎంత నష్టపోతున్నావు. Center of your life. మీ జీవిత కేంద్రంగా దేవుని చేసుకోనండి. Don't have a Christianity where you are always thinking what you can get from God. దేవుని నుంచి నువ్వు ఏది పొందుతావు, ఎంత పొందుతావు అనే అలాంటి క్రైస్తవ్యము నువ్వు కలిగి ఉండకూడదు. That is a false Christianity. అది తప్పుడు క్రైస్తవ్యము. Think of what God can get from you. నువ్వు ఆలోచించాలి దేవుడు నీ నుండి ఏమి పొందగలుగుతున్నా. That is true Christianity. అది నిజమైన క్రైస్తవ్యం. Then you'll come to the end of your life and you won't have any regret over the way you have lived. అలా జీవించినప్పుడు, నీ జీవిత చివరి గడియలోనికి వచ్చినప్పుడు నీ జీవితం గురించి విచారించవలసిన విషయం అంటూ ఏది ఉండదు.